그 다음 저는 두 번째 거리가 이기 때문에 리커버리 3분 정도 예상이 되고, 그리고 그 이쪽으로 춤을 보시면 3분 정도 올라가기 때문에 듀레이션 강도가 50으로 보입니다. 이와 같은 방법으로 태아 신음을 관찰했을 때 자음 수축 기준으로 자음 수축의 극기에 도달했을 때 그제서야 태아 신음이 하강하는 게 보이기 때문에 이거를 지속적으로 관찰하면은 후기 하강이 나타나는 게 보입니다. 또한 자음 수축의 극기 기준에서 그때 후기 하강이 일어나고 자음 수축이 이완이 끝난 이후에 그제서야 태아 신음도 회복하는 게 보이기 때문에 이 그래프 상에서 태아 신음과 자음 수축 간의 해석은 후기 하강으로 보입니다. 네, 단일 분배로는 일단 좌측으로 하시고요. 그 다음에 심호흡 하시고요. 그 다음에 산소 공급과 50%는 투여 중지를 하고 동맥 주입 횟수는 계속 증가를 시켜야 되고 태아 심박도 계속 모니터링 해야 합니다. 또 중재 다시 실천하겠습니다. 먼저 좌측에 그 다음에 이제 장수층을 줄이기 위해서 옥시코는 투여도 중간에 전달할 거고요. 태아씨는 그걸 지속적으로 확인 같이 할 거예요.